네, 여러분 안녕하세요. 블로깅입니다. 오늘은 제가 이 이상형 월드컵을 할 건데요. 제가 이걸 찍는 이유는 지금 어디 가야 되고 곧 있으면은 그리고 짧게 할 거를 찾고 있다가 심심해서 이상형 월드컵을 하는 거고요. 지금 그럼 바로 한번 해보도록 하겠습니다. 먼저 아이돌 학교 이상형 월드컵부터 해볼게요. 32강 김홍시. 저는 김은결이 낫네요. 박선, 윤지우, 박선. 스노우베이비 김나연, 스노우베이비. 김은서, 박지원. 좀 박지원 하겠습니다. 이시연, 신시아. 비나늘, 이혜인. 서예린, 조서예린, 서예린. 이유정, 이채영, 이유정. 추원이, 김주현, 추원이. 정소미, 이나경. 노지선, 조유리, 노지선. 소메인, 배은영. 김명지, 이소연, 김명지. 박수영, 백지연. 손하영, 장규리, 손하영. 이슬, 타샤, 이슬. 자, 이제 8강전, 16강전. 김은결, 박선. 스노우베이비, 박지원, 스노우베이비. 신시아. 이유정. 누구를 해야 되나? 이나경. 노지선, 백지연, 송하영. 스노우베이비. 이유정. 이거는 이나경. 송하영. 이제 스노우베이. 이유정, 송하영. 송하영. 자, 첫 번째는 이렇게 했고요. 총 3가지 하도록 하겠습니다. 역캠. 지나가. 여자 걸그룹 할까? 지금 이게 되게 많아요. 뭐랄까? 역캠 해볼까요? 아니, 여자 아이돌 되게 많은데 복면가왕, 강아지, 음식, 드라마, 영화. 일단은 그럼 이번 거는 남자 할게요. 지금 여자 있으니까 남자 아이돌 해볼게요. 백설공, 정국, 니콘, 쿤. 이름이 비슷하네요. 쿤. 송은영, 조마. 송은영이 낫네요. 디노, 정일훈, 디노. 윤사나, 희철 맞다. 정민, 박경. 이 희철이 저는 아는 형님에서 그냥 재밌게 봐가지고 연예인이 아닌 줄 알았어요. 성민, 광민이 넣었다. 임수롱, 앤디. 임수롱. 이용기, 태양. 형원, 고준휘. 저는 형원. 송민호, D8. 송민호.
푸니엘 잭슨 천지 이성열 김성규 영재 남태현 지민 슈가 전진 이송훈 친구 이름이 똑같네요. 이송훈 하지만 전진 찬열 준 헨리 박경식 진후 테일 유겸 영재 둘 다 갓세븐이네요. 저는 영재 아까 안 했나? 이름이 똑같은 건가? 저는 영재 민규 창민 동방신기 호시 케빈 비아이 동현 저 동현이요. 태민 재중 태민 찬성 중기 영민 레이 윤호 환희 앤 은혁 원은 N이 더 낫다. 우영 대현 저는 대현 가겠습니다. 고결 차은우 조미 정희철 최종원 기현 에릭 혜성 둘 다 처음 보는데 호수도 똑같네. 에릭 이건 지코 임시완 윤두준 우지 빅스 유키스 레오 유키스 슈퍼주니어 이특 오랜만에 보네요. 정찬우 라비 조슈아 신우승 승우 몬스터 민호 시우민 홍민첸 원호 문준영 지금 몇 시지? 좀 해보자. 성광 박진 이건 JR 미르 준호 장현승 이청석 파울 소속사 이름이 뭐지? 가스 진영 승관이 사진이 살짝 이상하네요. 육성재 용준영 전진 공천 민우 쥐드래곤 성윤 신동정으로 유건 교환. 자 이제 32강 64강 처음부터 이거 쿤 디노 희철 강민 태양 송민우 이성열
아 뭐야? 누가지? 난 지민. 전진. 박형식. 민규. 호시. 포즈가 똑같네. 동현. 레이. 환희. 대현. 정희철. 지코. 김시환. 이특. 정찬호. 민호. 시우민. 첸. 성광. 이창섭. 진영. 육성재. 전진. 민우. 지드래곤. 이유건. 자, 32강. 쿤. 해찬. 송민호. 지민. 전진. 호시. 동현. 대현. 지코. 이트. 정찬호. 시우민. 와. 이창석. 육성재. 전진. 지드래곤. 자, 이제 16강. 쿤. 지민. 전진. 동현. 지코. 시우민. 육성재. 전진. 쿤. 전진. 지코. 전진. 쿤. 지코. 이거 시간 지코. 자, 이렇게 해서 긴 시간 끝에 지코가 됐고요. 시간이 너무 오래 가는데? 연기를 할 때마다 광고가 나오고 그래가지고 뭐야? 자, 먼저 했거든요. 뭐야? 좀 강아지 몇 개? 18강 너무 길어. 좀 짧은 거 할게요. 오비전도 20분 정도밖에 안 돼가지고 64강은 좀 길어. 드라마 해볼게요. 아임소리 강남구 솔로몬의 뮤직. 아임소리 강남구 맨날 챙겨봤고요. 피고인. 둘 다 못 봤던 건데. 보이스 한 번 봤다. 보이스. 불야성. 내성적인 보스. 황금주머니. 양복점 신사들. 오마이갓미. 아임소리 강남구. 불야성. 내성적인 보스. 오마이갓미. 강남구. 보스. 뭐지? 강남구가 더 재밌으니까 강남구 이렇게 됐고요. 이렇게 해서 제가 월드컵 게임을 이거 한번 해봤는데요. 별로 추천은 드리고 싶진 않은데 집에서 할 게 없거나 심심할 때 이 어플을 깔아서 해보시면 좋을 것 같습니다. 재미있게 보셨다면 좋아요와 구독 눌러주시고요. 저는 다음 영상에서 보도록 하겠습니다. 감사합니다.